এই গরুয়া ফঅল অইয়্যে দে অনরা চঅন, এই গরুয়া যাইয়েনে কি অবস্থা গরে। ও ইন্দি এক্কান রিক্সা আছে, রিক্সারে মারি দে, চঅ, চঅ, চঅ। ও মারে, দেইক্কন না, এই কোরবান আইলে এই গরুর খেলা ইন দেহা যায় দেরি। দেইক্কন না, ঘর ভাঁঙি ফেলার, দোয়ান ভাঁঙি ফেলার, যারগই হত হষ্ট যায়, ইতারা গরু ফেলতে দেইক্কন না, দোয়ানর ভিতর মানুষ ঢুইক্কে, এর ভিতর গরু ইবা ঢুইক্কে, চঅন মোবাইলর দোয়ানত কি অবস্থা চলের। দেইক্কন না, ইয়ান আগে গিয়ে আঁরা সঁদাপাড়া মাদ্রাসার আজিয়া গরুর আট অইয়্যে দে, এড়ে আগে গিয়ে দে, এড়ে চঅন গরু উগ্গা ফঅল অইয়েনে কি অবস্থা গরের। আঁই মোবাইল ভিডিও গইদ্দে এড়ে দেইকুল ন ফের, গরু ইবা ফঅল অই গিয়ে দে। সঁদাপাড়া মাদ্রাসার মাঠত ঢুকাইন ন ফারের দে, গরু ইবা ফঅল অই গিয়ে দে ডাইরেক্ট। বুইজ্জন না, চঅন না কি অবস্থা গরে গরু ইবা। মানুষরে মারি ফেলার, ইক্কা দে যারগই, ইক্কা দে যারগই, আঁই ভিডিও গরি কুল ন ফের। লুকি দেইক্কি দে, দেইক্কন না, গরু ইবা কেঙ্গো, চঅ, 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 দিয়ে, দিয়ে, দিয়ে মার। এই দেইক্কন না উল্ডি গিয়ে, দেইক্কন না কি অবস্থা গইরগে গরু ইবা। অনরা চঅন চাইয়েনে ভালা লাইলে শেয়ার গরি দিবান। উন বেগ্গুন যারা মা চার, উন বেগ্গুন গরু ইবার হান্ড চার দিয়ে। দেইক্কন না অনরা, দ্রুত শেয়ার গরি দন। আসসালামু আলাইকুম দর্শক, এহন আছি আঁই বর্তমানে সঁদাপাড়া এই যে গরুর বাজারত। অনরা দেইত্তে লাইগ্গন আঁর ফিছনে বেগ্গুন উগ্গা দুয়া গরু ন, হাজার হাজার গরু, ছোড বড় বেগ্গুন মিলিয়েনে আসলে হদুন গরু আইস্যে অনরারে দাহাইর, অনরা চঅন এডে যেদুন গরু আইস্যে। এই যে যিবা বর্তমানে বাজারর মইধ্যে গরু, ওই বাংলা বাজার ভিডিও দিলাম, গরুর ফোঁয়ারে ছঅল ফিরি, ইবা আবার এডে সঁদাপাড়া মাঠত লইছে। তই অনরা ইবা এসে বেচিন ন ফারন? ইবা বেচিম দে আল্লাহ বাঁচাইলে। ইবা এনে দর হদ্দুর দিয়ন? ইবা অইলদে 7 লাখ। সঁদাপাড়া, এডে বেড়ার ঘর এক্কান ভেঙ্গি বিল্ডিং। ও। বুইজ্জন না? এহন ইতারারে চাইচিতি দি ফেলাইবান। ইনশাআল্লাহ, ইনশাআল্লাহ। এডে সঁদাপাড়ার মানুষ যারা আছন, এডে সঁদাপাড়া ইয়ান অইলদে বেগ্গুন ব্যবসায়ী মানুষ। বড় বড় যত গরু আছে, মইষ আছে, উন বেগ্গুন চলে দে সঁদাপাড়া। কিন্তু অইন্য জাগাত ন হায়। সঁদাপাড়া বড় বড় যত বড় গরু আনিবে আনিক, ইবা সঁদাপাড়ার মানুষে লই ফেলাইবো। কিয়ল্লা? এডে বেগ্গুন ব্যবসায়ী, আলহামদুলিল্লাহ। তো ইবা লইছন, আঁরা ডিওডি বাজারত ন দেইক্কি, তারপরে বাংলা বাজারত দেইক্কি, আজিয়া বাংলা বাজার ফানলাই? জি, জি। হ্যাঁ। তো এহন সঁদাপাড়া আইন্নো, সঁদাপাড়া ইবা অনর দর ধরি নরা হিয়ানা দি ফেলাইবে। ইনশাআল্লাহ দি ফেলাইব। ইবা এহন এডে অনর আইন্নো পর্যন্ত হটি আছে ইয়ে? এই যে চার দে, চাই যারগই, এই যে কি একুরেট গরি এনে অনে হদ্দুর দাম দিয়ন? 7 লাখ। 7 লাখ। তো এহন একজন হঅর ইবা বেচি ফেললে ও 3 লাখ টিয়া দেন, হঅর 7 লাখ টিয়া জিনিস 3 লাখ টিয়া দি বেচি ফেলা নাকি? 3 লাখ টিয়া, 3 লাখ টিয়া বেচা, 3 লাখ টিয়া ঘুরাই মেনশন হইবো না তো। দর্শক চঅন, আঁরা এই যে বিশাল বড় গরু ইবা দাহাইয়্যি অনরারে, এহন আঁরা এডে এই যে 1 নম্বর কাউন্টারর মইধ্যে যারা দায়িত্ব পালন গরের, এই যে আঁরার সোহেল ভাই আছে, আহমদ কবির সাব আঙ্কেল আছে, তো ইতারা হুজুর আছে, আঁই ইতারাত্তুন কিছু সাক্ষাৎকার লইয়্যুম আসলে। বহুল আলোচিত এই হাটে সাতকানিয়া অনলাইন মিডিয়া একটি নিউজ করতে এসেছেন, কেননা আজকের এই হাটে কোটি কোটি মানুষ, আজকে এখানে কোটি কোটি টাকার গরু বিক্রি হয়, ক্রেতা সমাগম বৃদ্ধি এবং হাজার হাজার লক্ষ লক্ষ গরু এখানে এসেছেন। আমি আপনাদের মাধ্যমে একটি আমি নিউজ দিতে চাই। এই নিউজটি হচ্ছে দক্ষিণ চট্টগ্রামের ঐতিহ্যবাহী এই হাটে আমাদের মাদ্রাসাই সম্পূর্ণ নিয়ন্ত্রণ করে, পাশাপাশি সহযোগিতায় থাকে স্থানীয় ব্যক্তিবর্গ, মুরব্বীবর্গ এবং যুব সমাজ, মাদ্রাসার ছাত্রবৃন্দ। আমি প্রত্যেকের প্রতি কৃতজ্ঞ সুশৃঙ্খল একটি সুন্দর একটি বাজার উপহার দেওয়ার জন্য। আমাদের সকাল থেকে অনেক গরু বিক্রি হয়েছে এবং ক্রেতা সমাগমও বৃদ্ধি পাচ্ছে। তাই আমি অনুরোধ জানাবো, বিনা রসিদে কোনো গ্রাহক এবং ক্রেতা যেহেতু না যায়, এটি সম্পূর্ণ মাদ্রাসা ছাত্রছাত্রীদের হক, যেটা দিয়ে যেই আপনি 10%, যেটা হাজারে 10 টাকা করে আপনারা যেই টাকাটা গরু বিক্রির পরে দিবেন, এই টাকাটা শুধু মাদ্রাসাই আপনার ছাত্রছাত্রীদের জন্য বহন করবে এবং আপনার তৃষ্ণা মেটানোর জন্য মাদ্রাসা পরিচালনা কমিটি যে সুন্দর উদ্যোগ নিয়েছেন, ছাত্ররা আপনার কোমল এবং বিশুদ্ধ ঠান্ডা পানির ব্যবস্থা রেখেছেন, ওনারা দিচ্ছেন। আর আমি অনুরোধ জানাবো আমার ওয়ার্ডবাসীর প্রতি যে একটি অনুরোধ জানাবো, যে অনুরোধটি হচ্ছে সামনে যেই পবিত্র ঈদুল আজহা, এই ঈদুল আজহা আপনার ত্যাগ এবং মহিমান্বিত মধ্য দিয়ে আমাদের ঈদুল আজহাটা আপনার পরিচালিত হয়। আমরা মুসলিম উম্মার শ্রেষ্ঠ একটি ত্যাগ, এই ত্যাগের মধ্যে আমরা ঈদুল আজহা পালন করি। এই ঈদুল আজহার বর্জ্য, অবক্ষয়ের চামড়া, এগুলো যাতে আমরা গর্ত করে পুঁতে ফেলি, পরিবেশ বান্ধব একটি ওয়ার্ড রাখি, পরিবেশ বান্ধব একটি সমাজ বিনির্মাণ করি। আপনার এবং আমাদের আজকের এই ওয়ার্ডের বৃহত্তর এই হাটের আমি উত্তরোত্তর সাফল্য কামনা করি এবং কোনো বিচ্ছিন্ন ঘটনা ছাড়া ইনশাআল্লাহ দীর্ঘ রাত পর্যন্ত আমরা ক্রেতা বিক্রেতাদেরকে আজকের এই হাট উপহার দিব বলে আমরা বিশ্বাস করি। ধন্যবাদ অনলাইন মিডিয়া সাতকানিয়াকে, ধন্যবাদ আজকের এই আয়োজক কমিটিকে। কালুর বাজার সমদরপাড়া, কালুর বাবার হাটের গরুর বাজার ঐতিহ্যবাহী একটি বাজার। এই বাজার নিয়মিতভাবে আজ বহুদিন থেকে আসতেছে, চলে আসতেছে। এই বাজারের মধ্যে বহু গরু ছাগলের সমাগম হয় এবং ইনশাল্লাহ সবার দোয়াতে বাজারে আমরা যথেষ্ট পয়সা আমরা উপার্জন করতে পারি। এই পয়সাটা শুধু একমাত্র সাহায্য হচ্ছে যে সমদরপাড়া যে একটা মাদ্রাসা আছে, মাদ্রাসার সাহায্যার্থে এইভাবে এখানে আমরা শতকরা 10% পয়সা নিয়ে থাকি গরুর বাজারের থেকে। আপনারা হয়তো মনে করবেন যে এই বাজার আজকের না, এটা বহুদিনের, দীর্ঘদিনের বাজার। এই বাজারের মধ্যে আমরা যেভাবে সকাল থেকে আমরা যেভাবে দেখাশোনা করতেছি, তাতে আল্লাহর রহমতে এখন পর্যন্ত কোনো রকম বিশৃঙ্খলা বা কোনো রকম খারাপ নিউজ আমরা এখন পর্যন্ত পাইনি। এবং আশা করি রাত্রে 9টা পর্যন্ত, রাত্রে 10টা, 11টা, 12টা পর্যন্ত ইনশাল্লাহ চালু থাকবে বাজার। এবং বৈদ্যুতিক সংযোগ আমরা বরাবর রেখেছি এবং এই লাইটের মধ্য দিয়ে আমরা যতটুকু সম্ভব আমরা পারি, আমরা তার ব্যবস্থা করব। এবং ক্রেতা বিক্রেতা যারা গরু বিক্রি করে, তাদের কাছে আমাদের একটা বিশেষ অনুরোধ, আপনারা গরু বিক্রি করে যদি টাকা পয়সার যদি কোনো অসুবিধা হয়, রাখার অসুবিধা হয়, মাদ্রাসার কর্তৃপক্ষের কাছে আমরা আপনাদেরকে অনুরোধ করব, যাইয়া আপনারা স্লিপ নিয়ে টাকা জমা দিতে পারবেন, কোনো অসুবিধা হবে না। এখানে রাস্তাঘাটের কোনো রকমের অসুবিধা নেই, কোনো রকম খারাপ নিউজ আমরা পাইনি। ইনশাআল্লাহ আপনারা সবাই দোয়া করবেন এবং উপস্থিত যারা আছে সবার কাছে সবাইকে সহযোগিতা কামনা করে। বিশাল একটি গরু ছাগলের বাজার আয়োজন করতে সক্ষম হয়েছি। আলহামদুলিল্লাহ, সকাল থেকে এই পর্যন্ত আমরা সুশৃঙ্খলভাবে বাজারটা পরিচালনা করতেছি এবং কোনো সমস্যা দেখার সাথে সাথে আমরা সতর্কতা করতেছি। তাই এই জন্য এ পর্যন্ত এই সুশৃঙ্খলভাবে বাজার চলে আসতেছে ইনশাল্লাহ। ইয়া, গরুর রেট চাইয়ন না? বেশি দাম, বেশি দাম। ন ছাড়ের। বেশি ন ছাড়ের, হনো ধরলে ন ছাড়ের। এটা ছাড়াছাড়ি নেই গরুর দাম। বেশি দাম, বেশি। কত ফরে ছাড়ে না হনো? গরম বেশি ফরের তো, এতল্লাই ইতারাত্তু এহন মাথা গরম। আচ্ছা। এতল্লাই এহন হাম ন অদ্দে। বুঝছন না? জি, জি। যদি এক্কা ঠান্ডা ফরে, হ্যাঁ, তহন ছাড়ি দিবো আশা গরি ইনশাআল্লাহ। ঠিক আছে। জমজমাট বাজারত, জমজমাট বাজার। আচ্ছা, অনরা গরু আরে হউয়া তুইল্লন? আঁরা গরু এনে দে 2000। এডে? 2000, হ্যাঁ। আঁই ফুন্নি তো অনরা 3200 নাকি এডে বেচা কিনি অই গেইয়ে। 3500 আঁরা ফার্মত সেল গরি দি। 3500? 3500। মাশাআল্লাহ, হ্যাঁ। তো এডে আইন্নন তো এডে রেট হন্ন হটিয়া আইন্নন, উঅরে হত আইন্নন? এহন এক্কান বেচি 3 লাখ টিয়া, ইয়ান অইলদে কি 2 লাখ 80 হাজার, আর ইন অইলদে কি 2-র ভিতরে। জি, জি। ইন্দিও আছে, এই সাইডেও আছে 2-র ভিতরে, আর যাত্তি 5 লাখ, 6 লাখ টিকা গরু লাগিব, ইনও আছে মাডর মাঝখানে। চেইত ফারিবো, বেক্কিন স্পেশাল স্পেশাল জিনিস, বেক্কিন আছে আঁরাত্তি। ইতারা হঅর আঁরা টিঁয়া ধরি রাইক্কি, অনরা বলে রশিদ ধরি রাইক্কি। না, না, বেচি ফেলাই বলে আইস্যি দে বাজারত। হ্যাঁ? বাজারত বেচি ফেলাই বলে আইস্যি দে না। হয়, হয়, হয়। বেচি ফেলাইম ইনশাআল্লাহ। কিন্তু ইয়ান অইলদে বড় বাজার, ইয়ানর মধ্যে অনরা গরু ছাড়ি দিবেন ইনশাআল্লাহ। আসলে এডে বেগ্গুনে হঅদ্দে আঁরা এক্কে টিঁয়া ধরি রাইক্কি, ইতারা হঅদ্দে এক্কে রশিদ ধরি রাইক্কি। হনো বতাই ন ছাড়ের? এনকা হঅর ওয়া? দি ফেলাইয়ুম, দি ফেলাইয়ুম, অনরার দিবেল্লা আছি দে নর বদ্দা। হ্যাঁ। অনরার টিঁয়া আঁরার ফকেটত নাই যে তা ফরিবো, আল্লাহ জি, জি। অনরার গরু দিবেল্লা নাই তো নিয়ম না আঁরা। জি, জি, জি। ন নিয়ম, দি ফেলাইয়ুম। ঠিক। আরে মানে বিশাল বেশি বড় বড় গরু আছে, হ্যাঁ। ইনশাআল্লাহ লন যাইবো গরু। রেটের সুবিধা আছে মোটামুটি, দাম হ্যাঁ, ঠিক আছে, ঠিক আছে, ঠিক আছে, রেট বেশ ভালো আছে, ভালো আছে। লইত ফারিম। এই যে মাইকেলর মতো থিয়াই দেইক্যে দে না, দেখতে লাইগ্গন না, শর্মা টর্মা চোগত দি। ইন খুবই দায়িত্ব পালন গরে দে মানুষ, দেইক্কন না? ভাইজান, অনরার গরু দাম বেশি, বড় বড় গরু আছে তো হন্দি? এই তো উনি রে, হন না? উনি দেহন। আচ্ছা, আচ্ছা, দর্শক, হ্যাঁ। বেগুন বড় গরু। এহন রেট মনে চাইয়ে না তো কাস্টমারে? সেই অলরেডি আঁরাত্তে উগ্গুয়া 4 লাখ 30 মুলাইয়ে, হ্যাঁ। 19-20 লাই ন দির আর কি। মাথা দিবে? হ্যাঁ। আচ্ছা, আচ্ছা। ইবার নাম নবাব। নবাব না? আর স্বভাব ফন্ন? হ্যাঁ, বেগুন স্বভাব এরি। হ্যাঁ, বেগুন, উবার নাম নবাব, বেগুন স্বভাব দেইক্কন। আঁই আইস্যিল দে গরুর দাম ধরি রাইক্যে দে। ন ছাড়ের। না, 2 লাখ টিকা গরু, 3 লাখ, 3.5 লাখ টিকা ধরিবো রে। ও মা রে। এলে দাম দেইক্কন না, বেচা কিনা ন অর তো। এডে বেগুন বিয়ারি আইস্যে দে। ঘরর গরু হম। আগে আঁরা আইস্যি দে ছোড হালে দে গরু কিনতাম দে। জি, জি। নিজরার এলাকার গরু কিনতাম দে। জি, জি। ইয়া এডে বেগ্গুন হামারর গরু। এতল্লা রেট ধরি বরি ইতারা। ন ছারের। ন ছারের। ইতা তো হামার আছে। হামার আছে, হদে ন বেচা ন গেলে বুঝতে পারছি হদে। ঠিক, ঠিক, হ্যাঁ। তো ভালা। অয়, অয়, অবশ্যই, অবশ্যই। ইয়া, হত বড় গরু লইবাল্লা খিয়াল গইজ্জন না? না, হত বড় না, আল্লাহ রিজিকে যেইল্লা মিলাই। ও, আঁরা গরু চাইতে আইস্যি দে। নাকি লইবাল্লা আইস্যো দে? চাইতে আইস্যি দে। চাইয়ো না? ও। তো গরু চাই তোঁয়াত্তু কেন লাইগ্যে, অনুভূতি ইয়ান যদি আঁরারে এক্কা হইতা। বেশি ভালা লাইগ্যে। এহন যারা কিনতো আইস্যে, জি। ইতারা হদ্দে ইতারা রশি ধরি রাহের, জি। আঁরারে ন দের, আঁরা টিঁয়া ধরি রাহের, এন হর। না, না, এহন ইতারা আতা বুলি গরু চাইলে আঁরা ফেলাই দিম না নর। হ্যাঁ। আর এক্কান তো গিয়া মজিন আরো গরু চাই কিনতো। তারা গরু আনি দিবে, সিন্নির গরু ছাড়ি দিবে লাইম তো, ন রাখিম তো, আঁরা 9 নম্বর তো। জি, জি, জি। আঁরা এক্কানা গরি বুঝিয়ে, হাল অবস্থা বুঝিয়ে ছাড়ি দিবে লাইম তো। নাকি চাইতে আইস্যো দে? চাইতে আইস্যি। হজন আইস্যো তোঁয়ারা একসাথে? আঁরা তিনজন আইস্যি। তিনজন আইস্যো না? তোঁয়ারার ঘর হডে? কেরানিয়া। মা, কেরানিয়াত্তু আইস্যো দে? জি। তো তোঁয়ারা টিঁয়া টুঁয়া আইন্যো না? আইন্যি। হ টিঁয়া আইন্যো? 1000। হ্যাঁ? 1000 আইন্যি। 1000 আইন্যো? ও মারে, তইলে গরু উগ্গা কিনি ফারিবা তো তুঁই 1000 টিঁয়া দি, মাশাআল্লাহ। দেইক্যো না, 1000 টিঁয়া লই আইস্যে হর। ও, ইয়া হাইয়ো, হ টিঁয়া হাইয়ো না? জি। হাইয়ো না? ঠিক আছে, হাইবা আবার, ও বন্দুক টন্দুক ন কিনো। ইয়া, অনে গরু চাইয়ন না? আঁই চাই ইনশাআল্লাহ, গরু আছে পছন্দ ন অয়, এনে গরু চাইর। গরু মাশাআল্লাহ ভালা ভালা গরু উঠছে। Rate, rate. Rate ইনশাআল্লাহ বরাবর ঠিক আছে রেট, বাজার গরু। ইনশাআল্লাহ। ঠিক আছে। হ্যাঁ? অনরে এক্কান লুয়া দিম। টিকিট নে? হ্যাঁ। আঁই তো জাল বাই ন জানি বাজি। অনে তো বাই ন জানলে আঁরা ফিছে দি নাই নে। হ্যাঁ। আর তারা আছি তো সঙ্গী মঙ্গল, আঁরা আল্লাহ দিলে আঁরা জিন্দা। আল্লাহ, ইবা চাইয়্যে হদুন? 35,000। 35,000 চার। তো ইবারে এনগরি সাজাইয়্যে দে হনে? ও মারে, দেইক্যো না? আঁরা বুড়া মানুষ উবাইলে সাজাইম না। হ্যাঁ। আঁরাত্তু কি বিয়া গরা ফত্তো না বাজি? অয়, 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 না, না, তুঁই এনগরি সাজাইবা, তোঁয়ারও গরু না? হ্যাঁ? জি। তো তুঁই এনগরি সাজাইয়্যো দে, যা কিনিবি, বেতে ইন তিনত লই যাইবো, তোঁয়াত্তু গরুল্লা ফেট ন ফুরিবো? হাঁদিবা না? জি। হ্যাঁ? দেইক্যন না দর্শক, গরু আসলে আজ্জু গরি ফেইল্যে, তো বেচি ফেলাইলে অবশ্যই এইল্লা বউত কুরবানর দিন আঁরা দেহি দে ছঅলল্লা হাঁদে, গরুল্লা হাঁদে। না, গরু ইবা তারা 2.5 লাখ টেঁয়া হাম বর্তমানে, আঁত্তুন হসরা বেইচ্যে, হ্যাঁ। মানে ঘরর বেইচ্যে, ইবারে 1.5 লাখ টেঁয়া হাবাই। জি, জি। তইলে আজি 2 বছর, 3 বছর গরু ফালাই যদি আঁই যদি 3 লক্ষ টেঁয়া বেচি ন ফারি, 2.5 লক্ষ টেঁয়া বেচি ন ফারি, 50,000 টেঁয়া লস দিয়ে গরু বেচি দিলে অইবো না। সাতকানিয়া সমদরপাড়া হালুয়ারহাট বাজারত এখন খুব সুন্দর সুন্দর গরু উঠছে এখানে, আপনারা সবাই এখান থেকে নিতে পারবেন। আর আমরা সাতকানিয়া প্রাণী সম্পদ অফিস থেকে এখানে আমরা আসছি, আপনাদের কোনো অসুবিধা হলে আমাদের এখানে আসতে পারবেন, আমরা আপনাদেরকে সুন্দর সেবা দিয়ে যাবো ইনশাআল্লাহ। আর এখানে তো দেখছি মাশাআল্লাহ অনেক সুন্দর সুন্দর গরু, অনেক গরু, খুব সুন্দর বেচা কিনা হচ্ছে মাশাআল্লাহ। আমরা এখানে আছি, আপনাদের কোনো অসুবিধা হলে আমরা এখানে আমাদের এখানে কাউন্টারে আমাদের veterinary medical team আমাদের এখানে ইয়ে আছে, ব্যানার আছে, আপনারা এখানে আসে আমাদের থেকে বিনা খরচে চিকিৎসা নিতে পারবেন ইনশাআল্লাহ। আমরা এখানে আছি আপনাদের জন্য সব সময়। আর সাতকানিয়া অনলাইন এনাম ভাইকে ধন্যবাদ। তো চান্দাপাড়া তো ঐতিহ্যবাহী বাজার, চান্দাপাড়া তো আঁরা তো চান্দাপাড়া বাজারর ইক্কা চাই থাহি। আঁরা ইয়ান এক্কান মিলন মেলা অই যাগই আঁরাল্লা বুলিয়েরে। চান্দাপাড়া, রামপুর, চিট্টাপাড়া, চান্দাপাড়া, বইল্যাপাড়া, অতিপাড়া, সেম্যাপাড়া, বেগ্গুনে এডে আঁরা যারা শহর বহরত থাহি বেগ্গুনে আঁরা এডে আই যাইগই। গিয়া গরিবাল্লা, আঁরা এডে গরু কিনিবাল্লা বেগ্গুন আই যাইগই। আজি আঁরাল্লা এক্কান বিশাল এক্কান মিলন মেলার মতো। যারারে বউত দিন ন দেহি, 1 বছর 2 বছর দেহা ন যায়, ইতারারে আঁরা এডে দেহি। তই আঁরা ইয়ান মানে উৎসবমুখর এক্কান বাজার, চান্দাপাড়া বাজার মানে ঐতিহ্যবাহী বাজার। তো আঁরা বাজারত নিজে আইয়ি গরু কিনি, আজিও ইনশাআল্লাহ এসে ন কিনি, কিনি ফেলাই। মেহেরবানি, আঁরার বাজারত নিজে ফতি বছর, ফতি বছর ইনশাআল্লাহ রেট ভালা যায়। এডে মাইনষে এডে মানে আঁরার বাজারত নিজে গরু বেচিয়েরেও শান্তি পায়, গরু কিনিয়েরেও শান্তি পায়। আঁরার এক্কান চান্দাপাড়ার ঐতিহ্যবাহী বাজার, গোডা সাতকানিয়ার, গোডা সাতকানিয়ার নামকরা বাজার অইলদে চান্দাপাড়া বাজার। এডে রেট ইনশাআল্লাহ যদ্দুর দেহির ভালা আছে আলহামদুলিল্লাহ। বেশি বেশিও নয়, হমও নয়। কেনা গরি। তো এই আল্লাহর শুকর, অনরা বেগ্গুন যদি আঁরার বাজার, যদি আঁরার বাজার যে হিসাবে আইস্যে, এই হিসাবে বর্তমানে এর যদি কিনি দিলে আল্লাহ দিলে ভালা অইবো মনে গরি। রেট ভালা আছে আলহামদুলিল্লাহ, আল্লাহর শুকর, রেট ভালা আছে আঁরার বাজারত। ধন্যবাদ। দর্শক, আসলে সমাদ্দারপাড়া এক্কান নামকরা বাজার। এডে বড় ছোড বেশি বেশি গরু আইয়্যে দে এই বাজারগানত। ফুরা যত ব্যবসায়ী আছে সমাদ্দারপাড়ার এলাকার, তারা কিন্তু এই বাজারত্তুই গরু দাম অউক আর সস্তা অউক, কিন্তু আল্লাহর ওয়াস্তে কুরবানি দিবো, এই সমাদ্দারপাড়া বাজারত্তুই তারা গরু কিনিবেল্লা বইত আয়। হদ্দে আঁরার এলাকার বাজার, আঁরা এত্তুই বাজার গরিয়ুম, টিঁয়ার বেশি অউক আর হম অউক। হতা বুইজ্জন নে? তো যারা দেইকতে লাইগ্যন শেয়ার গরি দিবেন।